กฎาแล้ว ศรัทธาญาติโยม วันเวลาล่วงเลยผ่านไป มันก็ไปต๋ามสายน้ำตี้ไหลล่องขึ้น มันขึ้นมา มันไหลขึ้นละนะ วันเวลาก็ล่วงเลยผ่านไป ไปเปล่า พรากเอาจีวิตเฮาไปเตื้อน้อยเตื้อน้อยเนาะ มันก็นำความเฒ่าความแก่ ความเสื่อมโทรม สังขารชรา ชราภาพไปนะ ก็เป๋นธรรมดา เหมือนกับตะวันขึ้นแล้วก็ตกอย่างเอี้ย เป๋นประจ๋ำวัฏสงสาร ฉะนั้นวันนี้ก็มาฟังกั๋นเป๋นเจ๊าสุดท้าย วันพูกวันเสาร์แล้วนี่นะ ศุกร์เอาเหล้า เสาร์เอาหน่วย วันพูกก็มาฟังอาจ๋ารย์ต้านพระครูอภิวัฒนวิกรม เปิ้นก็จะมาเข้าดำเนินรายก๋าน แล้วก็หลายก้อหลายต๋นเน่อ ศรัทธาญาติโยมตังหลาย หลายก้อหลายต๋น บ่ว่าจะเป๋นต้านพระครูวรธรรมนาถ ต้านอาจ๋ารย์สาธิตนะ วัดตังศพเติ๋นปู้นก็ดีนะ หลายต๋นหลายองค์ อาจ๋ารย์ต้านพระครูเปิ้นก็เข้าเต๋ม 2 จั่วโมงก็มี เปิ้นก็เข้าจั่วโมงเดียวก็แบ่งสรรปันส่วนกั๋นไปนะ ศรัทธาญาติโยมตังหลาย เพราะทุกคนทุกต๋นทุกองค์นั้นเปิ้นมีความสามารถในโตนะ เปิ้นมีความสามารถแต่ละต๋นแต่ละองค์ ก็ถนัดของใผของมันไปเนาะ ตุ๊ลุงก็เอ๊ะอู้ไป ดำเนินรายก๋านไป ก็บ่ฮู้หยังมาอู้มาเอ่ย ก็หยิบยกเอานาหน่อยนี่หน่อยมาอู้มาจ๋ากั๋น หื้อกับศรัทธาปอกได้ฟังกั๋นนะครับเนาะ วันนี้ตุ๊ลุงก็จัดอยู่ตี้สถานีบุญวัดพระธาตุดอยน้อยนะ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ส่งกระแสเสียงไปตางแม่ข่ายใหญ่ ก็คือสถานีวิทยุท้องถิ่นคลื่นพระพุทธศาสนาและจริยธรรมจังหวัดเจียงใหม่ FM 106.0 เมกะเฮิรตซ์ โดยมูลนิธิพระบรมธาตุเจ้าดอยสุเตป ท่านพระอาจารย์อรุณหลวงพี่อู๋ เปิ้นเกาะเกี่ยวสัญญาณ เจิมสัญญาณไปแล้ว ต้องขอกราบขอบคุณในเมตตาธรรมอาจารย์พระครูปลัดสุรเดช สิริสุวรรณโณ ครูบาวัดยางกวง เปิ้นเป๋นผู้อำนวยการสถานีวิทยุเฮาเนาะ ได้ปุงปันโอกาสตุ๊ลุง ได้มาอู้มาจ๋ากั๋นนะ ต้องขอกราบขอบคุณมา ณ โอกาสนี้ตวย แล้วบ่เต้าแต่นั้นก็ฟังคลื่นของคณะสงฆ์อำเภอฝางนะ ซึ่งก็ได้มีเมตตาบารมีธรรมหลวงพ่อ ท่านพระครูสุจิตตานุรักษ์ ด็อกเตอร์เนาะ อันนี้เปิ้นเป๋นเจ้าคณะอำเภอฝาง ก็สถานีก็ตั้งอยู่ตี้วัดพระบาทอุดมน้ำบ่อซาววา โดยมีหลวงพี่เจริญนะ หลวงพี่เจริญ ตุ๊ปี้เลินนี่เปิ้นก็ฮับผิดชอบเกาะเกี่ยวเจิมสัญญาณไปเป๋นตี้เรียบร้อย ซึ่งก็ส่งกระแสเสียงไปตางเมืองฝาง แม่อาย ไชยปราการ ก็ฟังกั๋นได้ เสียงดังฟังชัดนะ สถานีวิทยุการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ วัดฝายหินเน่อ จังหวัดเจียงใหม่ โดยเมตตาบารมีธรรมอาจารย์ท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ ซึ่งเปิ้นเป๋นรองเจ้าอาวาสตวย เปิ้นก็ได้เมตตาเกาะเกี่ยวสัญญาณไปเป๋นพระช่างเทคนิคเนาะ แล้วก็แถมคลื่นนึ่งก็คลื่นพัฒนาคุณภาพชีวิต FM 92.25 เมกะเฮิรตซ์ วัดป่าแดง อำเภอ วัดป่าแดงนี่มหาวิหารเนาะ แล้วก็มีคลื่นวิทยุพุทธธรรมนำสุขนะ FM 91.0 เวียงหนองล่องเรดิโอ โดยเมตตาบารมีธรรมอาจารย์ท่านพระครูอภิวัฒนวิกรม ท่านพระอาจารย์บรรยงเนาะ วัดปากตางเจริญ เปิ้นได้เป๋นผู้อำนวยการ ซึ่งก็ตั้งอยู่ตี้หน้าวัด หน้าวัดบ้านเวียงหนองล่อง ท่านพระครูปลัดพล จิรปุญโญนะ แล้วก็เมตตาอาจารย์สว่าง กันทมูลเนาะ ร้านเวียงทองพาณิชย์ เปิ้นได้ผ่อก้อยดูแลสถานีตวย แล้วก็อันนี้ตั้งแต่วันนี้นะ ตี้ 5 นี้เป๋นต้นไป แต่เวลาก็ตี 3 ไปเถิง 5 โมงเนาะ ได้รับความอนุเคราะห์จากสถานีวิทยุ 89.50 บ้านทุ่งเรดิโอนะ อำเภอสันป่าตอง จังหวัดเจียงใหม่ จะรับสัญญาณลิงก์รายก๋านธรรมะ เพิ่มอีกหนึ่งสถานี ต้องขออนุโมทนากับป้อดมเนาะ ป้ออุดม ซึ่งเปิ้นเป๋นเจ้าของสถานีเนาะ สถานีบ้านทุ่งเรดิโอ มา ณ โอกาสตี้นี่ตวยเนาะ เอาละ มาปบมาปะกั๋น ศรัทธาญาติโยม วันนี้พร่ำว่าเป๋นวันศุกร์ ก็เป๋นเจ๊าสุดท้ายของตุ๊ลุง ก็จะเอาธรรมของหลวงพ่อตุ๊ลุงอุ้ย ตุ๊อุ้ยเฮานะ ระบายหื้อมันเส้งไปหมดไปพ่องก่อน มีหลายอยู่เนาะ ศรัทธา หลวงพ่อบุญปั๋น เปิ้นก็ได้ส่งธรรมก้อมธรรมยาวพ่อง ก็เอามาหื้อตุ๊ลุง ก็ระบายไป เปิ้นโทรมาเจ๊านี่ก่อนเข้ารายก๋าน ยังมีธรรมปอเลาะเนาะ เอ้ยโด อันระบายอันเก่าไปก่อนนี่นะ ก็เป๋นอันข้อมูลหรือว่าเป๋นอันภูมิธรรม ภูมิปัญญาธรรมเก่าก็มี ธรรมใหม่ก็มี เอี้ยก่ะเนาะ อาจจะเป๋นตั๋วจ้วยตุ๊ลุง ส่ำเตอก็มันสิ้นสุดกำอู้ มันมีหลายนะ เอาธรรมมาเตสน์พ่อง เอี้ยก่ะนะ เปื้อเป๋นก๋านตี้ว่า บ่ใจ้ว่า ว่าเอาบ่ได้นะ เปิ้นอ้างอิงเอาธรรมมาดูเนาะ ธรรมเมืองก็ดี ธรรมบรรยายก็ดี ต้องขอกราบขอบคุณในเมตตาบารมีธรรมหลวงพ่อบุญปั๋น ตุ๊ลุงตุ๊อุ้ยเฮาตวยเนาะ วัดแม่โป่งดอยสะเก็ดเนาะ เอาละ ต๋อนนี้ไปญาติโยมตังหลาย ตุ๊ลุงจะนำไหว้พระกั๋นเนาะ สวดมนต์ก่อน แม่หลวงไปลุกมาเต๊อะเนาะ นอนอยู่หื้อตี้นอนหั้นเกินเนาะ นอนไปฟังไปก็หลับไป ก็ไผก็ตึงบ่ว่าสังแล้วเนาะ เอาไหว้พระก่อน อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวะ อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อะนุตตะโร ปุริสะทัมมะสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตาโป วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคละ เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชลีกะระณีโย อนุตตรัง ปุญญเขตตัง โลกัสสาติ จายันโต โพธิยา มูเล สักยานัง นันทิวัฑฒโน เอวังตวัง วิจโย โหหิ จยสสุ จยมังคะเล อปาราจิตปัลลังเก สีเส ปัทวิโปกขเร อภิเสเก สัพพพุทธานัง อัคคัปปัตโต ปโมทติ สุนักขัตตัง สุมังคะลัง สุปภาตัง สุหุตติตัง สุขโณ สุมุหุตโต จะ สุยิตถัง พรหมจาริสุ ปะทักขิณัง กายกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มโนกัมมัง ปะณิธิเต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตัตเถ ปะทักขิเณ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้วเนาะ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ปิ๊นเก๊าปิ๊นโหนำสวดมนต์ไหว้พระไปปิ๊นตี้เรียบร้อย ก็ขอพระติไตรรัตนะผ่านแผ้วพระแก้วเจ้าตังสามประก๋าน ได้ดลบันดาลมาปกป้องคุ้มครองฮักษายังครูบาอาจ๋ารย์ พระมหาเถรานุเถระ พระภิกษุสามเณรเจ้าอยู่กับวัดกับวา ได้มีสรีทีฆาเน้อ อายุหมั้นยืนยาว อยู่ก้ำจูปู๋จาวรพุทธศาสนาไปเหิงเมินนาน เผยแผ่สัจธรรมกำสอนขององค์พระสัมมาสัมพุทธเจ้าเฮาไปใจ๋ๆ เนาะ มีสุขภาพพลานามัยสมบูรณ์และแข็งแรง อย่าเจ็บอย่าจน ตลอดเถิงป้อออกแม่ออกศรัทธาญาติโยมตังหลายตวยเน้อ อยู่ดีมีสุขนะ ยิ้มแย้มแจ่มใสเน้อ แม่หลวงจะไปแป๋งหน้าบูดหน้าเบี้ยว ลุกมาตื่นจืนขึ้นมาก็ขอหื้อมีความร่าเริงบันเทิงใจ๋ ตังสิ่งตี้มันนั้นเป๋นมลมลทินต่างๆ ก็จะไปหื้อมันมาอยู่ในจิตในใจ๋ อู้ม่วนจ๋าหวานปิยวาจ๋า อู้กับลูกกับหลาน อู้กับญาติปี้น้อง อู้กับเจ้าหมู่เจ้าฝูง อู้ม่วนอู้งันกั๋นเนาะ ปิยวาจ๋า อู้ม่วนจ๋าหวาน จะไปอู้อย่างผ้าบักเหล็ก เอ้ยนะ เปิ้นว่าอู้อย่างผ้าบักเหล็กกำบักเก่า เปิ้นว่านะ อยู่หยังก็เอ็กซะเอ็กตำนี่นะ อู้กับป้อกับแม่จะไปอู้อั้นเนาะ อู้ม่วนจ๋าหวาน จะไปอู้บ่าม่วนบ่างัน กำผรุสวาทวาจ๋า กำดุกำด่า งนงันหยังต่างๆ จะไปอู้ไปจ๋า กำตี้มันบ่ดีบ่ดักเองนะเนาะ ฉะนั้นก็ยิ้มแย้มแจ่มใสเน้อแม่หลวง ป้อหลวงเขานะ ศรัทธาวันนี้ก็มาอู้มาจ๋ามาปะกั๋นก็จะเตสน์ธรรมสาธโวหื้อกั๋นเน้อ ระบายธรรมของหลวงป้อบุญปั๋น หลวงป้อบุญปั๋นนี่เปิ้นส่งธรรมมาหื้อวัดแม่โป่งปู๊นดอยสะเก็ดปู๊นนะ ก็เตสน์น้ำเตสน์ธรรมไป แล้วก็มาอู้มาจ๋า มีข่าวสารงานบุญก็มีหน่อยติ๊กๆ แหละ ข่าวสารงานบุญจะเข้าวัสสาแล้ว นำสองติ๊ดนะโยมเนาะ เข้าวัดเข้าวาอาบน้ำฟังธรรม มีคนมาบอกว่า อันตุ๊ เอาธรรมอานิสงส์ก๋านเข้าวัสสาเนี่ย ตะคุ้นผ่อกั๋นเน้อ ถ้าจะมีอยู่นะ เปิ้น มันว่าอานิสงส์ออกวัสสาก็หาได้ เข้าก่อนถ้าจะมีอยู่ แต่ลองค้นคว้ามาก่อนเนาะ ธรรมมันมีหมด มันมีกระทำอานิสงส์เห็ดถอบแล้วเนาะ เห็ดเปราะเห็ดถอบ วันนี้ต้องขอเจริญปอนขอบคุณกับป้าแก้ว วงศ์คำ ตวยเน่อ บ้านโบก ก.5 อยู่ตำบลนครเจดีย์ อำเภอป่าซาง เปิ้นปะตุ๊ลุงตี้วัดโป่งฮู เอาน้ำยาสมุนไพรมาหื้อตุ๊ลุงตวยเน่อ เอาลุงกิ๋นเน่อ มีสุขภาพสมบูรณ์แข็งแรง ผลิตเองเน่อ อันนี้นา อี้นะ เปิ้นก็เอาอันนะ มียุกมียาสมุนไพรเอามากั๋นเป๋นน้ำ เอามาขูด จะมาขูดกระทิงแดงนี่กะ เปิ้นว่าเอาใส่สักตองเน่อ เพราะว่าตองนี่มันเหมือนอันนั้นเด้ สักก๊อกเนี่ย แล้วก็เอามาผสมกับน้ำขูดนี่นะ นี่นะ น้ำจะน้ำขูดโค้ก แฟนตา สไปรท์นะ ขูดขาวเฮานี่กะ ขูดโหลงนั่นน่ะ ขูดลิตรนั่นนะ เอามาผสมแล้วก็กิ๋นไปใจ๋ๆ นะ สุขภาพจะสมบูรณ์แข็งแรง ก็ต้องขอขอบคุณป้าแก้ว วงศ์คำ บ้านโบก ก.5 ตำบลนครเจดีย์ อำเภอป่าซางเนาะ ฮอมกั๋นเตดตุ๊ลุงมา 100 บาท วันนี้ก็ป้าแก้วเป๋นเจ้าภาพกั๋นเตดตวยนะ แล้วก็เหมือนเดิมเน่อ แม่เพ็ญ ขาวเตี้ย บ้านตาดจ๊าง อันนี้ก็เปิ้นตึงตาน ตานไปหาป้อหาแม่เปิ้น อุ้ยเงิน อุ้ยปันเขานะ อุ้ยศรี อุ้ยสอน นายอันนี้ก็ ชัยกวินก็ตานไปหาป้อสอนชัย ชัยกวิน ป้อเปิ้นตวย แล้วก็ตึงหลวงอ่ะเนาะ ตึงหลวงตึงหลายอ่ะ ตึงคืนเฮาเนี่ยนะ ตึงปี้น้องเมืองเป้า เมืองฝาง เจียงแสน เจียงฮาย อยู่ตี้ไหนฟังไปก็ อธิษฐานจิต อธิษฐานใจ๋นะ ตุ๊ลุงเปิ้นเตดธรรมอันนี้ ก็ขอยกส่วนบุญกุศลไปหื้อญาติปี้น้อง ยกมือไหว้นะ ก็ได้บุญแล้ว สุสุสัง ละภะเต ปัญญัง ปัตตา อนุโมทนามัย บุญสำเร็จโดยก๋านอนุโมทนาซึ่งส่วนบุญ เหมือนกับไอ้แม่คนนึ่งเปิ้นไปวัดไปวาบ่ได้ กั๋นว่าเปิ้นเตดธรรมไว้เนาะ ตุ๊นใดก็ต๋าม เปิ้นจะมีก๊อก มีออมสิน เอาจ่อมหื้อ 5 บาทนี่นะ โอ้ ตุ๊ลุงยองมาแล้ว เปิ้นจะเตด เอาจ่อมหื้อ 3 บาทเนี่ย ตุ๊ลุงต๋นนั้นมา โอ้ ครูบาในวังมาเตด จ่อมหื้อ 5 บาท เอาครูบาวัดโพธิ์แฝด วัดโพธิ์แฝดปู๊นสันก๋ำแพง เอาจ่อมเข้าไป นี่นะ พอมันเต๋มออมสินแล้ว เปิ้นว่าเอาหื้อลูกหื้อหลานไปตานวัด เอาเป๋นก๋านเตดในวัดก็ได้ นี่นะ โอ้ ดีอะเน่อ เจตนาแม่ดีแต๊ๆ บุญเกิดขึ้นต๋ามแม่จก เอาสตางค์จ่อมในออมสินนั่นแหละเนาะ เอาละ บ่หื้อเป๋นก๋านเสียเวลา ตุ๊ลุงจะเตดธรรมไปก่อนเน่อ บ่ยาวสักเต้าใด ตุ๊ลุงลบลัดตัดตอน แล้วก็มาอู้มาจ๋ากั๋นไป วันนี้จะเปิดสายไกลเน่อ เกมไว้เน่อ สาย 96 โพสต์ไปเมืองฝาง ตางดอยสะเก็ด ตางแม่แตง ตางแม่ริม โพสต์ไปตางสันก๋ำแพง โพสต์ไปตางปู๊นหลาย หลายปู๊นน่ะนะ หลาย หลายขุนตาง แจ้ห่มก้าเนี่ยเนาะ แม่ออน ตางหลุงในเมืองเฮานี่ก็ดี สันหาวก้า บ้านกวม บ้านเมือง เมืองจี เมืองฝั่งหมิ่น เอาละ ลำดับลำดามา เอาเตดธรรมก่อนเน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะหิ รุณณัง วา โสโก วา ยา วัญญา ปะริตเตวะ นานาตัง เปตานามัฏฐายะ เอวัง ติฏฐันติ ญาตะโยติ สาธะโว ดูราสะปุริสะตังหลาย ศรัทธาหนุ่มเฒ่า มีศรัทธาเก๊าเป๋นประธาน ตั้งมีใจ๋บานผ่องแผ้ว รับศีลแล้วฟังธรรม จุ่งดาจ๋ำฟังถี่ เอาเป๋นตี้สอนใจ๋ เป๋นอุปนิสัยไป ไปหน้า บ่ต่ำจ๊าทาลน ได้ยกตนขึ้นสู่ยังตี้อยู่ อยู่ตาง